Hello everyone, this is Lakshmivara Prasad, teacher of Indian history in Achievers Academy. So today we shall discuss about the preparation strategy regarding modern Indian history. For further details, you can also log into the website achieversnext.com. So modern Indian history ki sambandhinchi, this part of Indian history is useful for every competitive exam. Either it may be central service or state service, so mana APPSC gaani, TSPSC gaani, any exams ki relevant ga unde subject edi anante modern Indian history. So dinni etti paristhitullo we have to master modern Indian history, and there are very few courses available in the market regarding English medium. Okay, so modern Indian history ki vachesi manaki important topics enti, ela prepare kavali, and what are the important textbooks for studying modern Indian history, we shall discuss in this class. Okay, so first, modern Indian history begins from the advent of Europeans. Clear? So manamu a exam yokka syllabus chusina, when you look into the syllabus of any exam, the history syllabus begins from advent of Europeans until the achievement of Indian independence. Advent of Europeans, evaraithe Europeans India ki vachinaro appan nundi start chesthe ఇండియాకి ఇండిపెండెన్స్ వచ్చే వరకు ది పార్టీని మనం ఏమంటున్నాము అని అంటే మోడర్న్ ఇండియన్ హిస్టరీ అని అంటున్నాం. సో ఈ మోడర్న్ ఇండియన్ హిస్టరీలో దేర్ ఆర్ సమ్ టాపిక్స్ ఫ్రమ్ విచ్ దేర్ ఆర్ క్వశ్చన్స్ ఫ్రీక్వెంట్లీ ఆస్క్డ్. ఓకే, కొన్ని టాపిక్స్ నుండి మనకి క్వశ్చన్స్ అనేవి ఫ్రీక్వెంట్గా అడగడం జరిగిందన్నమాట, అండ్ ఈ టాపిక్స్ని మాత్రం మనం ఖచ్చితంగా చదవాల్సిన అవసరం ఉంది. ఓకే, సో ఈ టాపిక్స్ ఏంటి అనేది మనం తెలుసుకోవాలి. సో ఫస్ట్ వన్ థింగ్ యూ హ్యావ్ టు రిమెంబర్ ఈస్ దట్ నో వన్ కెన్ మాస్టర్ ఎనీథింగ్. ఓకే, సో నువ్వు ఎంత చదివినా దాని గురించి, ఏ సబ్జెక్ట్ గురించి అయినా మనం ఎంత చదివినా కూడా ఇంకా ఎంతో కొంత మిగిలే ఉంటుంది. క్లియర్? సో రిగార్డింగ్ దట్, అది మైండ్లో పెట్టుకొని మన ప్రిపరేషన్ని ఒక సఫైజ్ అంటే ఒక సబ్జెక్ట్కి సంబంధించి రెండు పుస్తకాల కన్నా ఎక్కువగా చదవడం, అది మన టైం వేస్టే అవుతుంది. ఓకే, సో నాట్ మోర్ దెన్ టూ బుక్స్ ఫర్ ఎనీ సబ్జెక్ట్ is necessary in order to stay in the competition. Clear? So now coming on to modern Indian history, what are the important topics? So first topic that is important for modern Indian history is advent of Europeans. Advent of Europeans. Clear? So Europeans ane vallu Bharatdeshaniki raavadam jarigindi in 15th century. Okay, so there are many Europeans who came to India, that like Portuguese. Okay, so Portuguese, Dutch vallu vacharu next, aa tarvata English, aa tarvata Danes, and next French. So these are the Europeans who invaded India or who established trade relations with India, and ee Europeans gurinchi manam telusukovalsina avasaram chaala undannamata manaki. So first Portuguese vallu vacharu, Portuguese vallaki sambandhinchi vaalla yokka important governors evaru, and what kind of relations they were having with Indian kings. Okay, so what are the areas in which they commanded control. Okay, so ivanni manaki chaala important annamata advent of Europeans kinda. Okay, dan tarvata number 2 we have British conquest of India. Okay, British conquest of India. So this is another important topic, and ee important topic lo bhaganga we have many wars. Okay, ee topic lo bhaganga we have many wars, many battles. So ee battles yokka by which treaties these battles were ended, idi chaala mukhyam manaki ikkada. Okay, and who are the personalities who were associated with those wars. So ee British conquest of India lo bhaganga how did the British eliminate other European powers. Okay, so migitha European powers evaraithe unnaro, four members, varni eliminate chesesi British government etla form cheyagaligindi ikkada, how did British upheld an empire in India. So this is a important topic. So ee British conquest of India lo bhaganga we have several other topics like battles. So ee battles ki example battle of plassey, battle of Buxar, aa tarvata we have Anglo-Mysore wars, aa tarvata we have Anglo-Maratha wars, we have Anglo-Sikh wars. Okay, aa tarvata we have
కర్ణాటిక్ వార్స్ అదర్వైజ్ కాల్డ్ ఆంగ్లో ఫ్రెంచ్ వార్స్ ఓకే ఈ ఆంగ్లో ఫ్రెంచ్ వార్స్ అనేవి కూడా మనకి చాలా ఇంపార్టెంట్ అండ్ అనదర్ ఇంపార్టెంట్ బ్యాటిల్ వీ హ్యావ్ టు స్టడీ ఇన్ చాప్టర్ బ్రిటిష్ కాన్క్వెస్ట్ ఆఫ్ ఇండియా ఈస్ దట్ ఈస్ బ్యాటిల్ ఆఫ్ వ్యాండివాష్ సో ఈ ఇంపార్టెంట్ టాపిక్స్ అన్ని మనము బ్రిటిష్ కాన్క్వెస్ట్ ఆఫ్ ఇండియాలో చదవాలన్నమాట సో ఈ బ్యాటిల్స్ అనేవి చాలా ఇంపార్టెంట్ ఈ చాప్టర్లో పర్టికులర్గా ఈ బ్యాటిల్స్ అనేవి చాలా ఇంపార్టెంట్ సో బ్యాటిల్స్ హూ ఆర్ ద పర్సనాలిటీస్ అసోసియేటెడ్ విత్ దోస్ బ్యాటిల్స్ అండ్ బై వాట్ ట్రీటీస్ దీస్ బ్యాటిల్స్ ఎండెడ్ ఓకే సో ఈ యుద్ధాలు ఆ యుద్ధాలలో పాల్గొన్న సభ్యులెవరు అట్లాగే ఈ యుద్ధాలు ఏ సంధులతో ముగిసినాయి అనేది కూడా మనకి చాలా ఇంపార్టెంట్ అన్నమాట అండ్ ఆఫ్టర్ బ్రిటిష్ కాన్క్వెస్ట్ ఆఫ్ ఇండియా వీ హ్యావ్ అనదర్ ఇంపార్టెంట్ టాపిక్ దట్ ఈస్ ఇంపార్టెంట్ లెజిస్లేటివ్ జుడిషియల్ రిఫార్మ్స్ ఆఫ్ బ్రిటిష్ ఓకే సో వేరియస్ రిఫార్మ్స్ ఆఫ్ బ్రిటిష్ ఇన్ వేరియస్ సెక్టర్స్ సో బ్రిటిష్ వాళ్ళు ఒక్కసారి ఎప్పుడైతే ఈ ఫారెన్ పవర్స్ని అండ్ అట్ ద సేమ్ టైం ఇండియన్ పవర్స్ని డిఫీట్ చేసి వాళ్ళ యొక్క ఎంపైర్ని ఎస్టాబ్లిష్ చేశారు ఇండియాలో ఓకే వాళ్ళ ఎంపైర్ని ఇండియాలో ఎస్టాబ్లిష్ చేసిన తర్వాత దే స్టార్టెడ్ బ్రింగింగ్ వేరియస్ రిఫార్మ్స్ ఇన్ వేరియస్ సెక్టర్స్ లైక్ ఎడ్యుకేషన్ సెక్టర్లో డిఫరెంట్ రిఫార్మ్స్ తీసుకొని వచ్చారు రెవెన్యూ సెక్టర్లో జుడిషియల్ సెక్టర్లో పోలీస్ సెక్టర్లో ఓకే సో ఇన్ దిస్ చాప్టర్ వీ షాల్ డిస్కస్ అబౌట్ వేరియస్ రిఫార్మ్స్ ఆఫ్ బ్రిటిష్ ఇన్ వేరియస్ సెక్టర్స్ ఓకే సో ఇది ఒక ఇంపార్టెంట్ టాపిక్ అవుతుందన్నమాట మనకి పోలీస్ రిఫార్మ్స్కి సంబంధించి ఆ తర్వాత సివిల్ సర్వీసెస్కి సంబంధించి ప్రెస్కి సంబంధించి ఎడ్యుకేషన్కి సంబంధించి ఇవన్నీ కూడా మనము ఈ చాప్టర్లో చదవాలి అండ్ దిస్ వుడ్ బి అన్ ఇంపార్టెంట్ చాప్టర్ ఓకే ఆ తర్వాత నెంబర్ 4 వేరియస్ రిఫార్మ్స్ ఆఫ్ బ్రిటిష్ అండ్ నౌ కమింగ్ ఆన్ టు నెంబర్ ఫోర్లో మనం గుర్తుపెట్టుకోవాల్సింది ఏంది అని అంటే రెవెన్యూ పాలసీస్ ఆఫ్ బ్రిటిష్ ఓకే సో అండర్ దిస్ రెవెన్యూ పాలసీస్ బ్రిటిష్ ఇంట్రడ్యూస్ 3 మెయిన్ సిస్టమ్స్ ఇన్ ఇండియా దట్ ఈస్ జమీందారీ సిస్టమ్ రైత్వారీ సిస్టమ్ అండ్ మహల్వారి సిస్టమ్ సో ఈ సిస్టమ్స్ గురించి తెలుసుకోవాలి అండ్ వాట్ వాజ్ ద టాక్సేషన్ ఇన్ దీస్ సిస్టమ్స్ ఓకే హూ ఆర్ ద పర్సనాలిటీస్ ఇంట్రడ్యూస్ దీస్ సిస్టమ్స్ క్లియర్ సో ఇవి కూడా మనకి చాలా ఇంపార్టెంట్ అండ్ ఈ మూడు సిస్టమ్స్ని దేశంలో ఎక్కడెక్కడ ప్రవేశపెట్టారు వాట్ వేర్ ద ఏరియాస్ ఇన్ విచ్ దే వేర్ ఇంట్రడ్యూస్డ్ అనేది కూడా మనకి చాలా ఇంపార్టెంట్ అన్నమాట దాని తర్వాత ఫిఫ్త్ టాపిక్ మనకి ఫిఫ్త్ టాపిక్ వచ్చేసరికి ఇంపార్టెంట్ ఏంటి అని అంటే దట్ ఈస్ ద రివోల్ట్ ఆఫ్ 1857 ఓకే 1857 రివోల్ట్ అనేది మనకి చాలా ముఖ్యమైనది అన్నమాట ఓకే వాట్ ఆర్ ద కాజెస్ ఫర్ దిస్ రివోల్ట్ హూ ఆర్ ద లీడర్స్ హూ పార్టిసిపేటెడ్ ఇన్ దిస్ రివోల్ట్ హూ ఆర్ ద బ్రిటిష్ ఆఫీసర్స్ రిలేటెడ్ టు దిస్ రివోల్ట్ అండ్ వాట్ ఆర్ ద స్ట్రాంగ్ సెంటర్స్ ఆఫ్ దిస్ రివోల్ట్ ఓకే సో వాట్ వాజ్ ద ఇమ్మీడియట్ కాజ్ ఆఫ్ దిస్ రివోల్ట్ క్లియర్ అండ్ వాట్ ఆర్ ద కాన్సిక్వెన్సెస్ ఆఫ్ దిస్ రివోల్ట్ సో ఈ రివోల్ట్ని అనే దాన్ని మనము ఇన్ని అన్ని యాంగిల్స్ నుండి ఓకే ఫ్రమ్ ఆల్ యాంగిల్స్ దిస్ రివోల్ట్ మస్ట్ బి స్టడీడ్ దట్ ఈస్ 1857 రివోల్ట్ అండ్ 1857 రివోల్ట్ తర్వాత ఇండియన్ నేషనల్ మూవ్మెంట్లో ఒక కొత్త మూవ్మెంట్ స్టార్ట్ అవుతుంది క్లియర్ దట్ ఈస్ ద నేషనలిస్ట్ మూవ్మెంట్ ఓకే 1857 రివోల్ట్ అంతో కొంత ఆ టైంలో ఉన్న లీడర్స్కి ఇన్స్పిరేషన్ లాగా పనిచేసింది అండ్ దిస్ ఇన్స్పిరేషన్ ఇన్స్పైర్డ్ మెనీ అదర్ ఇండియన్స్ అగెయిన్స్ట్ ఏ మాస్ మూవ్మెంట్ ఓకే సో ఒక విధంగా ఆఫ్టర్ ద రివోల్ట్ ఆఫ్ 1857 వీ కెన్ క్లియర్లీ సే దాట్ ఇట్ ఈస్ ద బిగినింగ్ ఆఫ్ ఇండియన్ నేషనల్ మూవ్మెంట్ క్లియర్ సో ఇండియన్ నేషనల్ మూవ్మెంట్ స్టార్ట్ అయిన తర్వాత దాంట్లో మొట్టమొదటి అడుగు ఏంటి వాట్ వాజ్ ద ఫస్ట్ స్టెప్ ఇన్ ద బిగినింగ్ ఆఫ్ ఇండియన్ నేషనల్ మూవ్మెంట్ ఈస్ ఫార్మేషన్ ఆఫ్ ఇండియన్ నేషనల్ కాంగ్రెస్ సో వై డిడ్ దిస్ కాంగ్రెస్ ఫార్మ్ హూ ఆర్ ద పర్సనాలిటీస్ అసోసియేటెడ్ విత్ ద ఫార్మేషన్ ఆఫ్ కాంగ్రెస్ వాట్ ఆర్ ద థియరీస్ రిలేటెడ్ టు దిస్ ఫార్మేషన్ ఆఫ్ కాంగ్రెస్ అండ్ ఈ కాంగ్రెస్ కన్నా ముందు ఉన్న పొలిటికల్ ఆర్గనైజేషన్స్ ఏవైనా ఉన్నాయా ఓన్లీ వాజ్ ఓన్లీ ద కాంగ్రెస్ ద ఫస్ట్ ఆర్గనైజేషన్ లేదా కాంగ్రెస్ కన్నా ముందు ఏమైనా ఉన్నాయా
సో అది కూడా మనము తెలుసుకోవాలి. అండ్ ఈ కాంగ్రెస్ ఫార్మేషన్ కి సంబంధించి వీ హ్యావ్ టూ థియరీస్, ఓకే, దట్ ఈస్ లైట్నింగ్ కండక్టర్ థియరీ, సేఫ్టీ వాల్వ్ థియరీ. సో ఈ సేఫ్టీ వాల్వ్ థియరీ అంటే ఏంది, లైట్నింగ్ కండక్టర్ థియరీ అంటే ఏంటి, ఓకే. సో ఈ ఫార్మేషన్ ఆఫ్ కాంగ్రెస్, ఆఫ్టర్ ఫార్మేషన్ ఆఫ్ కాంగ్రెస్ వీ హ్యావ్ టు డిస్కస్ దిస్ కాంగ్రెస్ వెన్ ఇట్ వాజ్ ఫార్మ్డ్, ఓకే. సో ఒక్కసారి కాంగ్రెస్ ఫామ్ అయిన తర్వాత దిస్ కాంగ్రెస్ ఇన్ ఇట్స్ ఎర్లీ స్టేజెస్ వాజ్ డామినేటెడ్ బై ఏ గ్రూప్ ఆఫ్ లీడర్స్ కాల్డ్ మోడరేట్స్. ఏమంటున్నాం వాళ్ళని, మోడరేట్స్ అని అంటున్నాం. సో మోడరేట్స్కి ఎగ్జాంపుల్స్ ఎవరు, దాదాభాయ్ నవరోజీ, ఓకే, డబ్ల్యూసి బెనర్జీ, గోపాలకృష్ణ గోకులే, దీస్ ఆర్ సమ్ ఎగ్జాంపుల్స్ ఆఫ్ మోడరేట్స్, ఓకే. సో కాంగ్రెస్ స్థాపించబడిన మొదట్లో కాంగ్రెస్ ఎవరి ద్వారా డామినేట్ చేయబడ్డది అని అంటే మోడరేట్స్ ద్వారా డామినేట్ చేయబడ్డది. అందుకే కాంగ్రెస్ యొక్క ఎర్లీ స్టేజెస్ని మనం ఏమంటున్నాం, మోడరేట్ ఫేజ్ అని అంటాం, ఓకే. సో నౌ బిగిన్స్ ద మోడరేట్ ఫేజ్. కాంగ్రెస్ ఫామ్ అయిన తర్వాత మోడరేట్ ఫేజ్ అంటున్నాం. ఆ మోడరేట్ ఫేజ్, మోడరేట్ ఫేజ్. సో మోడరేట్ ఫేజ్లో 1885 to 1905. సో దిస్ ఈజ్ మోడరేట్ ఫేజ్. సో మోడరేట్ ఫేజ్లో మనం డిస్కస్ చేయాల్సింది ఏంటి, లీడర్స్ గురించి, వాళ్ళ యొక్క అచీవ్మెంట్స్ ఏంటి బ్రిటిష్ గవర్నమెంట్కి వ్యతిరేకంగా, అండ్ వేర్ దే సక్సెస్ఫుల్, వాట్ ఆర్ ద మూవ్మెంట్స్ ఇన్ విచ్ మోడరేట్స్ గాట్ ఇన్వాల్వ్డ్, వాట్ ఆర్ ద మెథడ్స్ విచ్ వేర్ ప్రాక్టీస్డ్ బై మోడరేట్స్. సో ఇవన్నీ మనం మోడరేట్ ఫేజ్లో తెలుసుకోవాల్సిందన్నమాట. ఆ తర్వాత నెంబర్ 8 వీ హ్యావ్ ఆఫ్టర్ ద ఫాల్ ఆఫ్ మోడరేట్స్. సో ఎప్పుడైతే మోడరేట్స్ యొక్క పాపులారిటీ కాంగ్రెస్లో తగ్గిపోయిందో, దేర్ వాజ్ అనదర్ ఫ్యాక్షన్ విచ్ వాజ్ గెయినింగ్ పాపులారిటీ, దాట్ ఫ్యాక్షన్ ఈస్ కాల్డ్ ఎక్స్ట్రీమిస్ట్స్, ఓకే. వాళ్ళని ఏమంటున్నాం మనం, ఎక్స్ట్రీమిస్ట్లు అంటున్నాం. ఆ తర్వాత కాంగ్రెస్ని మొత్తం డామినేట్ చేసింది ఎవరు అని అంటే ఎక్స్ట్రీమిస్ట్లు డామినేట్ చేశారు. సో ఇప్పుడు మనం నెక్స్ట్ స్టడీ చేసే ఫేజ్ ఏంటి అని అంటే ఎక్స్ట్రీమిస్ట్ ఫేజ్, ఎక్స్ట్రీమిస్ట్ ఫేజ్. అండ్ దిస్ ఫేజ్ ఈజ్ ఫ్రమ్ 1905 to 1915, ఓకే, 1905 to 1915, క్లియర్. దిస్ ఈజ్ కాల్డ్ ఎక్స్ట్రీమిస్ట్ ఫేజ్, క్లియర్. ఆ తర్వాత ఫ్రమ్ ద ఇయర్స్ నైన్, ఎక్స్ట్రీమిస్ట్ ఫేజ్కి సంబంధించి మనం తెలుసుకోవాల్సిన ఏంటి, హూ ఆర్ ద లీడర్స్ అసోసియేటెడ్ విత్ ఇట్, ఓకే, వాట్ ఆర్ ద మూవ్మెంట్స్ ఇన్ విచ్ దే ఆర్ పార్టిసిపేటెడ్, క్లియర్. ఆ తర్వాత హూ ఆర్ ద ఇంపార్టెంట్ పర్సనాలిటీస్ హూ రిజెక్టెడ్ ద ఎక్స్ట్రీమిస్ట్ పార్ట్ ఆఫ్ యాక్షన్, క్లియర్. అండ్ ఈ మోడరేట్ ఎక్స్ట్రీమిస్ట్ టసిల్లోనే, ఈ వీళ్ళ ఇద్దరి మధ్యలో ఉన్న గొడవల్లోనే మనకి రెండు ఇంపార్టెంట్ కొన్ని చిన్న టాపిక్స్ వస్తాయి. దాన్నే మనం ఏమంటున్నాం, లక్నో ప్యాక్ట్ అంటున్నాం, సూరత్ స్ప్లిట్ అంటున్నాం. సో వాట్ ఈస్ దిస్ సూరత్ స్ప్లిట్, వాట్ ఈస్ దిస్ లక్నో ప్యాక్ట్, ఇది కూడా మనం తెలుసుకోవాలి. ఆ తర్వాత సో వీళ్ళే కాకుండా ఓన్లీ మోడరేట్స్ ఎక్స్ట్రీమిస్టే ఇండియా ఫ్రీడమ్ కోసం ఫైట్ చేస్తున్నారు అంటే తప్పు. దేర్ వేర్ అనదర్ గ్రూప్ ఆఫ్ లీడర్స్ హూ వేర్ కాల్డ్ రెవల్యూషనరీ యాక్టివిస్ట్స్, ఓకే, రెవల్యూషనరీ యాక్టివిస్ట్. సో నార్మల్గా వీళ్ళని రెవల్యూషనరీ టెర్రరిస్ట్ అని కూడా అంటారు, బట్ టెర్రరిస్ట్స్ అనే పదము ఇట్ డినోట్స్ ఏ నెగిటివ్ సెన్స్, రైట్. సో అందుకే మనం ఏమంటున్నాం, రెవల్యూషనరీ యాక్టివిటీస్, అండ్ దీస్ రెవల్యూషనరీ యాక్టివిటీస్ ఇన్ ఇండియా ఆర్ క్లాసిఫైడ్ ఇన్ టూ టూ స్టేజెస్, స్టేజ్ వన్, స్టేజ్ టూ, ఆర్ టూ ఫేజెస్, ఫేజ్ వన్, ఫేజ్ టూ, క్లియర్. సో దాని తర్వాత మనము నెక్స్ట్ తెలుసుకోవాల్సిన ఇంపార్టెంట్ టాపిక్ ఏంటి అని అంటే రెవల్యూషనరీ యాక్టివిటీస్, రెవల్యూషనరీ యాక్టివిటీస్, క్లియర్. సో ఈ రెవల్యూషనరీ యాక్టివిటీస్లో భాగంగానే వీ షాల్ నో అబౌట్ భగత్ సింగ్, చంద్రశేఖర్ ఆజాద్, ఓకే, లాలా హర్దయాల్, గదార్ పార్టీ, మేడం బికాజీ కామా. సో వీళ్ళందరి గురించి మనం రెవల్యూషనరీ యాక్టివిటీస్లో తెలుసుకుంటాం. అండ్ ఆఫ్టర్ రెవల్యూషనరీ యాక్టివిటీస్ వీ హ్యావ్ సమ్ ఇంపార్టెంట్ ఇన్సిడెంట్స్ ఇన్ ద హిస్టరీ ఆఫ్ మోడర్న్ ఇండియా, దట్ ఈస్ జలియన్ వాలాబాగ్, రౌలత్ యాక్ట్, చౌరీ చౌరా. సో ఇటువంటి చిన్న చిన్న ఇన్సిడెంట్స్ని కూడా మనం తెలుసుకోవాలి. అండ్ అట్ ద సేమ్ టైం నెంబర్ 10 వీ హ్యావ్ అనదర్ ఫేజ్ కాల్డ్ గాంధీయన్ ఫేజ్. సో ఇప్పటి వరకు గాంధీ డిడ్ నాట్ పార్టిసిపేట్, ఇక్కడి వరకు కూడా మనకి వీ కెనాట్ సీ ద ఫేస్ ఆఫ్ గాంధీ ఇన్ ఇండియన్ ఫ్రీడమ్ స్ట్రగుల్. కానీ ఆ తర్వాత గాంధీ ఎంటర్స్ ఇండియన్ ఫ్రీడమ్ స్ట్రగుల్, అండ్ వెన్ గాంధీ ఎంటర్స్ దట్ ఫేజ్ ఈజ్ కాల్డ్ గాంధీయన్ ఫేజ్. సో ఈ గాంధీయన్ ఫేజ్ని మనం సింపుల్గా 1920 to 1937 వరకు అనుకోవచ్చు,
Okay, 1922, 1937, this period is called Gandhian phase. Clear? So after Gandhian phase, we have various several acts. సో ఇది మనకి స్ట్రగుల్కి సంబంధించిన హిస్టరీ. ఓకే, ఎట్లా పోరాటం చేశారు, ఏమేమి చేసిండ్రు అనేది మనము ఇక్కడ తెలుసుకుందాం. క్లియర్? ఇవే కాకుండా మనకి ఇంకా మోడర్న్ ఇండియన్ హిస్టరీలో భాగంగా వి హ్యావ్ సమ్ ఇంపార్టెంట్ టాపిక్స్ దట్ హ్యాస్ వేరియస్ యాక్ట్స్. వేరియస్ యాక్ట్స్, సో 1773 రెగ్యులేటింగ్ యాక్ట్ అని, 1784 పిట్స్ ఇండియా యాక్ట్ అని. క్లియర్? ఆ తర్వాత 1813 చార్టర్ యాక్ట్, 1833 చార్టర్ యాక్ట్. క్లియర్? దాని తర్వాత వీ హ్యావ్ 1858 గవర్నమెంట్ ఆఫ్ ఇండియా యాక్ట్. క్లియర్? దాని తర్వాత 1909 యాక్ట్, 1935 యాక్ట్, 1919 యాక్ట్. సో ఈ యాక్ట్స్ని కూడా మనం చాలా శ్రద్ధగా చాలా క్లియర్గా చదవాలన్నమాట. ఓకే, సో ఈచ్ యాక్ట్ హ్యాజ్ ఇట్స్ ఓన్ రిలెవెన్స్. క్లియర్? సో ఈ యాక్ట్స్ని చదవాలి. అండ్ అట్ ద సేమ్ టైమ్ సమ్ అదర్ ఇంపార్టెంట్ టాపిక్స్ ఆర్ దేర్, దట్ ఈస్ ట్రైబల్ రివోల్ట్స్. ఓకే, ట్రైబల్ రివోల్ట్స్, నాట్ ఓన్లీ దీస్ నేషనలిస్ట్ లీడర్స్ అండ్ నాట్ ఓన్లీ కామన్ పీపుల్, ఈవెన్ ట్రైబల్స్ రివోల్టెడ్ అగెయిన్స్ట్ ద బ్రిటిష్ రాజ్. ఓకే, ఈవెన్ ట్రైబల్ రివోల్ట్స్ అగెయిన్ ద బ్రిటిష్ రాజ్. సో ఈ ట్రైబల్స్లో ఏ ఏ ట్రైబ్ ఏ బ్రిటిష్ వాళ్ళ మీదకి రివోల్ట్ చేసింది, ఓకే, సో వాట్ వాజ్ దట్ ట్రైబ్, వాట్ వాజ్ ద రీజన్ ఫర్ ద రివోల్ట్, అండ్ ఇఫ్ దేర్ ఈస్ ఎనీ లీడర్, హూ ఈస్ దట్ లీడర్ ఆఫ్ దట్ రివోల్ట్. ఓకే, సో ఈ ట్రైబల్ రివోల్ట్స్లో మనకి ముఖ్యంగా అడిగేది ఏంటి అని అంటే ఆ లీడర్ యొక్క పేరు. ఓకే, అండ్ ఈ ట్రైబ్ ఏ ఏరియాస్లో ఉంటుంది, దీస్ ఆర్ ద క్వశ్చన్స్ ఆస్క్డ్ రిగార్డింగ్ ట్రైబల్ రివోల్ట్స్. ఆఫ్టర్ ట్రైబల్ రివోల్ట్స్ వీ హ్యావ్ పీజంట్ రివోల్ట్స్. ఓకే, పీజంట్ రివోల్ట్స్, పీజంట్ రివోల్ట్స్. సో పీజంట్ రివోల్ట్స్ అంటే ఏంటి? రైతాంగ పోరాటాలు. ఓకే, రైతులు చేసిన తిరుగుబాట్లు. క్లియర్? ఈ పీజంట్ రివోల్ట్స్లో భాగంగానే వీ షాల్ ఆల్సో డిస్కస్ అబౌట్ ద రివోల్ట్స్ విచ్ వేర్ డన్ బై లోకల్ రాజాస్. ఓకే, సో ఫర్ ఎగ్జాంపుల్ ఉయ్యాలవాడ నరసింహారెడ్డి, ఓకే, హీ వాజ్ ఎ లోకల్ పోలీగార్ ఆఫ్ దట్ ఏరియా. అట్లాగే మనము వీరపాండ్య కట్టబ్రహ్మణ. సో వీళ్ళ యొక్క రివోల్ట్స్ని కూడా మనము పీజెంట్ రివోల్ట్స్లో తెలుసుకుంటాం అన్నమాట. సో ఇది కూడా ఒక ఇంపార్టెంట్ టాపిక్ అవుతుంది మనకి దేంట్లో, మోడర్న్ ఇండియన్ హిస్టరీలో భాగంగా. అండ్ లాస్ట్ అండ్ మోస్ట్ ఇంపార్టెంట్, దట్ ఈస్ సోషియో రిలీజియస్ రిఫార్మ్ మూవ్మెంట్స్. సోషియో రిలీజియస్ రిఫార్మ్ మూవ్మెంట్స్, సోషియో రిలీజియస్ రిఫార్మ్ మూవ్మెంట్స్. సో వాట్ ఆర్ ది సోషియో రిలీజియస్ రిఫార్మ్ మూవ్మెంట్స్? దేర్ ఆర్ వేరియస్ క్యాస్ట్ రెవల్యూషన్స్. ఓకే, క్యాస్ట్ రెవల్యూషన్స్ ఉన్నాయి, రిలీజియస్ రెవల్యూషన్స్ ఉన్నాయి, అట్లాగే సొసైటీకి సంబంధించి చాలా మార్పులు వచ్చినాయి. అండ్ ఈ మార్పులు తీసుకొని రావడానికి ఎవరో ట్రై చేశారు. హూ వేర్ ద సోషల్ రిఫార్మర్స్ డ్యూరింగ్ దట్ టైమ్? ఫర్ ఎగ్జాంపుల్ వీ హ్యావ్ రాజా రామ్ మోహన్ రాయ్, బ్రహ్మ సమాజ్, ఓకే, దయానంద సరస్వతి, ఆర్య సమాజ్. క్లియర్? స్వామి వివేకానంద, రామకృష్ణ మిషన్, జ్యోతిబాపులే, దట్ ఈస్ సత్యశోధక్ సమాజ్. సో దీస్ వేర్ సమ్ ఇంపార్టెంట్ పర్సనాలిటీస్ హూ ప్లేడ్ అన్ ఇంపార్టెంట్ రోల్ ఇన్ బ్రింగింగ్ రిఫార్మేషన్ ఇన్ ద సొసైటీ. సో ఎవరెవరు ఏమేమి మూవ్మెంట్స్ తీసుకొని వచ్చారు, సొసైటీని ఏ విధంగా మార్చారు, వాట్ వాజ్ దేర్ కాంట్రిబ్యూషన్ టు ద సొసైటీ అనేది మనం సోషియో రిలీజియస్ రిఫార్మ్ మూవ్మెంట్స్లో తెలుసుకుంటాం అన్నమాట. ఓకే, సో దిస్ ఫార్మ్స్ ద మెయిన్ గ్రేవీ ఆఫ్ అవర్ మోడర్న్ ఇండియన్ హిస్టరీ. సో ఈ టాపిక్స్ ఏవైతే ఉన్నాయో ఇవి మనకి మోడర్న్ ఇండియన్ హిస్టరీకి సంబంధించి చాలా ఇంపార్టెంట్ టాపిక్స్. అండ్ వన్ మోర్ ఇంపార్టెంట్ టాపిక్ ఈజ్ దట్ వేరియస్ గవర్నర్ జనరల్స్. సో మనకి బ్రిటిష్, ద హెడ్ ఆఫ్ బ్రిటిష్ ఎంపైర్ ఇన్ ఇండియా వాజ్ కాల్డ్ గవర్నర్ జనరల్ ఆర్ వైస్రాయ్. ఓకే, ఏ గవర్నర్ జనరల్, ఏ వైస్రాయ్ కాలంలో ఏమేమి ఇంపార్టెంట్ సంఘటనలు జరిగినాయి, సో వాట్ ఆర్ ద ఇంపార్టెంట్ ఈవెంట్స్ డ్యూరింగ్ దేర్ రెయిన్. క్లియర్? అట్లాగే వాళ్ళు ఏమైనా ఇంపార్టెంట్ విధానాలు ప్రవేశపెట్టారా? ఫర్ ఎగ్జాంపుల్ ద డాక్ట్రైన్ ఆఫ్ ల్యాబ్స్ వాజ్ ఇంట్రడ్యూస్డ్ బై డల్హౌజీ, సబ్సిడరీ అలయన్స్ వాజ్ ఇంట్రడ్యూస్డ్ బై లార్డ్ వెల్లెస్లీ. క్లియర్? సో ఇట్లా మనకు కొందరు ఇంపార్టెంట్ గవర్నర్ జనరల్స్ లేదా వైస్రాయ్స్, వాళ్ళని కూడా మనము గుర్తుపెట్టుకోవాలి. సో
ఇవన్నీ కలుపుకుంటే వీ క్యాన్ అప్రాక్సిమేట్లీ సాల్వ్ 90% ఆఫ్ మోడర్న్ ఇండియన్ హిస్టరీ క్వశ్చన్స్. ఓకే, మోడర్న్ ఇండియన్ హిస్టరీ సంబంధించి 90% క్వశ్చన్స్ ఈ టాపిక్స్లో మనము క్లియర్గా కన్ఫర్మ్గా ఉంటే 90% క్వశ్చన్స్ని మనము సాల్వ్ చేయగలుగుతాం. క్లియర్? సో ఇప్పుడు రిలెవెంట్ బుక్స్. సో మరి మోడర్న్ ఇండియన్ హిస్టరీకి సంబంధించి ఏ బుక్స్ చదవాలి? ఓకే, వాట్ ఆర్ ద ఇంపార్టెంట్ బుక్స్ వీ హ్యావ్ టు రెఫర్ ఇన్ ఆర్డర్ టు గెయిన్ మాస్టరీ ఓవర్ మోడర్న్ ఇండియన్ హిస్టరీ. సో ఏమైనా ఇంపార్టెంట్ బుక్స్ ఉన్నాయా అనేది కూడా మనం తెలుసుకోవాలి. క్లియర్? సో ఇక్కడ ఇంపార్టెంట్ బుక్స్ అనగానే నేను ఆల్రెడీ చెప్పిన ఏమని, దట్ ఏ సబ్జెక్ట్కైనా 1 or 2 స్టాండర్డ్ బుక్స్ ఆర్ ఎనఫ్, మోర్ దెన్ ఎనఫ్. 1 or 2 బుక్స్ ఫర్ ఎనీ సబ్జెక్ట్ ఆర్ మోర్ దెన్ ఎనఫ్. సో అట్లాగే మై రికమెండేషన్ అకార్డింగ్ టు మోడర్న్ ఇండియన్ హిస్టరీ ఈజ్ 2 books. ఐ రికమెండ్ 2 books ఫర్ ద ప్రిపరేషన్ ఆఫ్ మోడర్న్ ఇండియన్ హిస్టరీ. దట్ ఈస్ ఫస్ట్ బుక్ వుడ్ బి మోడర్న్ ఇండియన్ హిస్టరీ బై బిపిన్ చంద్ర. మోడర్న్ ఇండియన్ హిస్టరీ బై బిపిన్ చంద్ర. ఆ తర్వాత వీ హ్యావ్ అనదర్ ఇంపార్టెంట్ బుక్ బై మోడర్న్ ఇండియన్ హిస్టరీ బై రాజీవ్ అహిర్. సో ఈ 2 ఇంపార్టెంట్ బుక్స్ని మనము మన మోడర్న్ ఇండియన్ హిస్టరీలో భాగంగా చదవాలి. ఓకే, సో దిస్ రాజీవ్ అహిర్ ఐ రికమెండ్ ద మోస్ట్. ఓకే, రాజీవ్ అహిర్ ఏదైతే దిస్ ఈజ్ పబ్లిష్డ్ బై స్పెక్ట్రమ్ అనే పబ్లిషింగ్ హౌస్ పబ్లిష్ చేస్తుంది. అండ్ బిపిన్ చంద్ర ఈజ్ ప్రజెంట్లీ పబ్లిష్డ్ బై ఐ థింక్ బ్లాక్ స్వాన్, ఓరియంట్ బ్లాక్ స్వాన్ అనే పబ్లిషింగ్ హౌస్ పబ్లిషర్స్ ఐ థింక్. ఓకే, సో పర్టికులర్గా వన్స్ వెన్ యూ కంప్లీట్ బిపిన్ చంద్ర అండ్ మేక్ నోట్స్ అవుట్ ఆఫ్ ఇట్. ఎందుకు అనంటే బిపిన్ చంద్ర ఈజ్ అ లార్జ్ బుక్ విచ్ కన్సిస్ట్ అప్రాక్సిమేట్లీ 500 to 600 పేజెస్. క్లియర్? సో ఒక్కసారి మనం బిపిన్ చంద్రని చదివిన తర్వాత వీ హ్యావ్ టు మేక్ నోట్స్ ఫ్రమ్ దాట్. అండ్ ఫర్ ఫర్దర్ రిఫరెన్స్ రివిజన్ కోసం రాజీవ్ అహిర్ని చదవాలి. ఓకే, బిపిన్ చంద్రని ఫస్ట్ రీడింగ్ ఇవ్వండి ఒకసారి, దాంట్లో నుండి యూ మేక్ సమ్ నోట్స్ అండ్ ఆఫ్టర్ దాట్ రిఫర్ రాజీవ్ అహిర్ విచ్ ఈస్ పబ్లిష్డ్ బై స్పెక్ట్రమ్. ఓకే, సో ఈ స్పెక్ట్రమ్ మోడర్న్ ఇండియా బుక్ ఏదైతే ఉందో ఇట్ ఈస్ వెరీ షార్ట్, ఇట్ ఈస్ ప్రిసైజ్ అండ్ ఇట్ ఈస్ యూస్ఫుల్ ఫర్ యువర్ రివిజన్. ఓకే, ఈజీగా దీన్ని రివైజ్ చేసుకుంటూ వెళ్ళిపోవచ్చు అన్నమాట. క్లియర్? సో దీస్ ఆర్ ద 2 books విచ్ ఐ రికమెండ్ ఫర్ ద ప్రిపరేషన్ ఆఫ్ మోడర్న్ ఇండియన్ హిస్టరీ. క్లియర్? సో ఈ 2 books మనం కరెక్ట్గా చదివి అండ్ ఏవైతే టాపిక్స్ చెప్పబడ్డాయో ఈ టాపిక్స్ మీద అన్ని యాంగిల్స్ నుండి ఫ్రమ్ ఆల్ ఆస్పెక్ట్స్ నుండి ఈ టాపిక్స్ని మనం కవర్ చేస్తే వీ కెన్ సాల్వ్ 90 to 95% ఆఫ్ క్వశ్చన్స్ విచ్ ఆర్ రిలేటెడ్ టు మోడర్న్ ఇండియన్ హిస్టరీ. ఓకే, సో ఫర్ ఫర్దర్ క్లాసెస్ ఆఫ్ మైన్, సో అచీవర్స్ అకాడమీ హ్యాస్ ఆల్రెడీ అప్లోడెడ్ మై క్లాసెస్ ఇన్ దేర్ వెబ్సైట్ అండ్ ఆల్సో ఇన్ దేర్ అప్లికేషన్. యూ క్యాన్ విజిట్ దిస్ వెబ్సైట్ దట్ ఈస్ www.achieversnext.com ఫర్ ఫర్దర్ డీటెయిల్స్. అండ్ ఆల్సో యూ క్యాన్ విజిట్ అవర్ ఆండ్రాయిడ్ యాప్ దట్ ఈస్ అచీవర్స్ నెక్స్ట్ యాప్ ఇన్ గూగుల్ ప్లే స్టోర్. థ్యాంక్ యూ.